윤석열 후보가 오늘 부산에서 전두환 전 대통령이 쿠데타와 5.18만 빼면 정치를 잘했다고 하는 분들이 호남에도 꽤 있다고 발언한 것과 관련해 민주당 광주시당이 호남 폄훼 발언이라며 규탄했습니다. 민주당 광주시당은 전두환이 집권할 당시 호남은 정치적 차별뿐 아니라 경제적 차별까지 받았는데 그를 칭찬할 사람이 몇이나 되겠냐고 되묻고 호남이 전두환 정치를 옹호했다는 부분은 도저히 묵과할 수 없는 망언이라며 윤 후보의 사과를 요구했습니다.